진짜 산길이다, 산길. 아까 그 차 캠핑 끝나고 가는 건가? 일찌감치 내려가는 거 아닐까요? 정선 관광하다 가려고. 다시 돌아올 수도 있겠다. 내려갔다 다시 올라가기 만만치 않은 길인데? 그것도 그렇네. 점점 지치는데? 그러네. 그래도 되고. 할 수 있다. 오. 천하장사 만만세. 됐냐? 응, 이 정도면 됐어요. 배고파. 나도. 그냥 봄이에요, 그냥 봄. 다른 사람들이 보기에는 앞에 가는 게 낫고.
좋구만. 햄이 좀 줄일까? 좀 줄이자. 이 정도? 응. 집에서 해왔어. 계란 샐러드. 계란 삶아서 하는 거야? 당연하지. 이렇게 보기엔 좀 거시기한데 다 먹어야 돼. 다 먹을 수 있나? 그거 좋아해. 어떻게 잘 될 수 있지? 흘러내리는데? 짜. 계란이랑 뭐 들어간 거야? 계란이랑 집에 재료가 없어가지고 양파, 양파 갈았어? 후추 갈진 않았습니다. 잘했어요. 맛있다. 다행이다. 좀 조심하고. 아보카도입니다. 잘 악마의 과일이지요? 숙성시켜서 왔어요. 악마의 과일. 짠! 난 큰 게 좋아. 엄청 크게 쏜다. 난 지금 내심 좀 놀랬어. 그랬어? 삼겹살. 만든다. 네. 조금 변형된 잉글리시 브렉퍼스트랄까? 그래도 휴양림 치고는 자기야 그렇게 작은 편은 아니다. 그치. 설악산밖에 안 가봤지만 좋은데? 너무 맛있겠다. 지금 너무 배고픈 거 알죠? 너무 배고파. 욕심냈네. 안 들어가네. 한 입 해. 나 먼저 먹어? 응. 빵도 진짜 맛있다. 빠져 있어가지고. 빨리 먹고 싶긴 한데 막상 먹으면 더 먹어. 그치. 근데 오늘은 나는 고기가 없어서 그래요? 짜파게티는 고춧가루 맛이야? 그럼요. 물 끓리. 아이 하니, 아이 끓니. 고춧가루 넣었기 때문에 물은 충분히. 디저트. 짜장 뭐. 우리 텐트 색이 되게 예뻐 보인다. 우리 텐트? 우와 되게 예쁘다.
어떻게 저렇게 했을까? 너무 눈에 바르더라. 살질을 좀 미리 해놓을까? 이 정도. 파 맛이지? 몰빵이야? 너무 많아? 어. 더라. 그래도 이 과도 같은 걸로 잘하지 않아요? 진짜 잘한다. 이 과를 단점은 다질 때 힘들어. 맞아. 물도 있어. 그 야채 같은 게 좀 있고. 그리고 뭔가 건더기 느낌 나는 거? 노을 봐. 너무 멋있지? 너무 멋있다. 그냥 고수향. 돼지고기 240g입니다. 쓸데없이 케이스만 바꿔서 비싸진 소주. 마라랍니다. 마라. 발사해. 아주 좀 그럴싸해. 찐득하다. 얘는. 밝아졌어? 응, 좋아. 약간 너무 어둡게 해놨더라고. 응. 미안. 괜찮습니다. 배터리 절약하기 위함이잖아요. 너무 귀여워. 바닥 탈탈. 조심해. 얘 응. 잘 넘어진다고. 조심해야 되겠다. 조금 더 봐야 되겠다 그거는. 응. 냄비도 칠 수 있으니까 내가 바닥으로 빼놓게. 응, 그래. 소스를 잘 섞어서 먹어야겠다. 짠. 짠. 이거 맛있냐? 마장이 살리네. 국물 맛은 굉장히 익숙한 맛이야. 그 느낌 알아요? 근데 소스를 2개 박아면 돼. 이런 데도 다 와보고. 진짜 누구 덕분에 이런 데를 와봐. 고속도 트럭한다 고속도 고속 트럭 타라 지금 부분이 뷰가 마음에 들었던 곳이? 어디 있을까? 설악산은 너무 비와가지고. 소세지. 소세지 한번 먹어볼까?
건강식이 있겠습니다. 아이 좋다. 당면 좋아. 그러면 좋아. 청양채 좀만 더 넣을까? 응? 청양채. 응? Like last year, I was in India for quite a while working on a water treatment plant. Yeah, well, the cotton industry there is a major source of pollution. Myself included, just sitting in bitch. You know, America's consuming all the world's resources. Yep. Series, global warming is real. You know, I'm really relieved to hear you're not going to visit. 뭔가 오빠가 말한 캠핑장 뷰가 딱 여기가 딱 정말 이상적인 캠핑장 뷰를 볼 수 있는 것 같아. 그 맞지, 그치. 커피 한 잔의 여유. 향 좋다. 엄청 입자가 좋아. 아. 신군 좀 그랬겠다. 아, 맛있다. 저기 있다. 너무 귀엽게.